by DJ Pinky from Nizamabad. चल बस साले नीलांडोलान मास सुयुष्णा గుట్ట మంచి పొంగు మీద ఉంది. ఏంట్రా సౌండ్? చేతికి నోరొచ్చింది, కళ్ళకి రంగు వచ్చింది, సావు కళ. ఏంట్రా పెద్ద మునగాని అనుకుంటావా? నాడు చెప్తుంటే అర్థం అవట్లేదా? ఎలా తట్టుకున్నావురా? ఆశపడ్డం నిరాశపడ్డం అంతలోనే సర్దుకుపోవడం చిన్నప్పటి నుంచి అలవాటైపోయింది సార్. లవ్ లెటర్. థ్యాంక్ యూ. ఏంటేం చెప్పకుండా వెళ్ళిపోతున్నావు? నాన్నకు చూపించాలి కదా. సో ఎవరైనా స్లిప్స్ గానీ ఏమైనా తీసుకుని వచ్చుంటే నాకు ఇచ్చేసేయండి. తెచ్చింది నీకు ఇవ్వడానికి కాదు. అన్నా మామనారు ఎట్లా పోవాలి? బండి తీసుకొచ్చినావు అన్న, అట్లనే పో. జీవితంలో ఖచ్చితంగా ఒకసారి ప్రేమించాలి. ఎందుకంటే తర్వాత నీకే తెలుస్తుంది ఎందుకు ప్రేమించకూడదు. ఆ అందానికి, ఆ పేస్ కార్డుకు మనం ఇచ్చే వాల్యూ ఎంత అండి? అది మా మామ పాట. ఈ పర్టికులర్ పాటకి నాకు ఒక ప్రత్యేకమైన అనుబంధం ఉంది. ఐ హావ్ టు టెల్ ఇట్ నౌ. కొంపతీసి మీరు చేశారని చెప్తారా ఏంటి? శంకరాభరణం ట్యూన్స్ చేయడం కోసం నేను మామ గోల్డెన్ బీచ్ లో సిట్టింగ్ చేశాం. విశ్వనాథ్ గారి సంగతి మీకు తెలిసిందే కదా. ఏది ఒక పట్టాను ఒప్పుకోడు. ఒక్కోసారి రాత్రులు 2 అయిపోయేది. నేను మామతో అలా ఆ రోజుల్లో డెడికేషన్ అలా ఉండేది. ఒకసారి మామేదో హమ్ చేస్తూ అనగానే నేను టక్కన క్యాచ్ చేసి మామ ట్యూన్ వచ్చేసింది అన్నాను. ఆయన ఎలర్ట్ అయిపోయి ట్యూన్ చేశారు. నా జడ్జిమెంట్ కి అంత వాల్యూ ఇచ్చేవారు. అటువంటి పాట నువ్వు సెలెక్ట్ చేసుకున్నావు అంటే సాహసం అనే చెప్పాలి. ఎనీవే, విష్ ఆల్ ద బెస్ట్. క్యారీ ఆన్. నువ్వెళ్ళే దారే మారిందా, నీవల్లే తీరే మారి ఏరై పారిందేమో నేల.